สบายดีพี่น้องป้องปายสู่ผู้สู่คน มื้อนี้ภูก็มีเรื่องเล่าของคู่รักคู่หนึ่งมาเล่าให้ฟังพี่น้องค่ะ เรื่องนั้นก็มีอยู่ว่าเป็นเพื่อนกับพี่สาวของภูเนาะ เป็นเอื้อย ก็เป็นเอื้อยก็แม่น เพราะเพิ่นเป็นเพื่อนกันเนาะ เพิ่นมาทำงานอยู่ไทยก็หลายปีพี่น้องค่ะ จนมาแต่งงาน มาอยู่กิน บ่แม่นแต่งงานล่ะ มาอยู่กินกับสามีไทยของเพิ่น อยู่กินใช้ชีวิตคู่อยู่นำกันประมาณ 5 ปีพี่น้อง อยู่ 5 ปีก็บ่คิดบ่ฝันว่าสิมีเรื่องแบบนี้เกิดขึ้นกับลาวเนาะ ลาวก็อยู่กันมาหลายปี แต่ว่าก็ยังฮักแพงกันดีเดะ แต่ว่าวันหนึ่งก็เกิดเรื่องที่บ่คาดคิดขึ้นพี่น้อง สิเล่าให้ฟังเด้อ ความฮักตอนที่เฮาฮักกันก็ว่าดีเนาะค่ะเนาะ ก็ว่าดี ก็ว่า โอ้ อยู่นำกันก็มีความสุขดี พออยู่นานวันไปพี่น้อง พออยู่นานวันไปมันก็เกิดเบื่อเกิดมีเรื่องทะเลาะเบาะแว้งกันขึ้นระหว่างในครอบครัวเฮาเป็นธรรมดา แต่ละครอบครัวก็ย่อมมีปัญหาแม่นบ่ แต่ว่ามันก็แตกต่าง ปัญหาแต่ละคนก็แตกต่างกันไปเนาะ ปัญหาแต่ละคนก็สิบ่คือกันนั่นล่ะ บัดทีนี้ เรื่องปัญหาของลาวนั่นก็คือว่า ลาวอยู่กับสามีคนนี้ 5 ปี ตั้งแต่มาทำงานมาแรกๆ ลาวก็เฮ็ดเอกสารมาถูกต้องเนาะ เป็นบัตรแรงงาน แต่พอมาอยู่กับสามี ก็ว่าเป็นครอบครัว ไปไสมาไสก็สะดวกสบาย สร้างฐานะก็ถือว่าเป็นที่แบบว่า เป็นฐานะที่แบบว่าพออยู่พอกินเนาะ บ่ลำบาก เพราะว่าอยู่กันมาตั้ง 5 ปีแล้วเดะ ซ่อยกันทำงานสร้างโตขึ้นมาได้ แล้วทีนี้ลาวก็เลยบ่ได้ต่อเอกสารของลาว ลาวก็อยู่ซื่อๆ อยู่กับครอบครัวลาว เนื่องจากที่ว่าครอบครัวสร้างฐานะ ก็มีรถมีลาใช้แม่นบ่ ก็ไปไสมาไสสะดวกสบาย บาดนี้พี่น้อง พอลาวอยู่มาสักพักได้ประมาณครบ 5 ปี เกือบ 6 ปีนั่นล่ะ ก็มีเรื่องแปลก เรื่องเปลี่ยนเกิดขึ้นในครอบครัวลาวเนาะ เอื้อยคนนั้น สามีของลาวน่ะก็เปลี่ยนไป จากที่เป็นคนดีที่ว่าฮักกันอยู่นำกัน มีความสุขมาตั้งนานเนาะ แต่ว่าลาวบ่มีลูกพี่น้อง ลาวบ่มีลูก บาดนี้สามีนั่นก็เบิ่งแปลกๆ เบิ่งคือจั่งกับว่ามีสาว หรือว่ามีไปติดผู้สาว ไปมักสาวจั่งซี้เนาะ ก็มีปากมีเสียงกัน ทะเลาะกันบ่อยจั่งซี้ ก็เริ่มทะเลาะ เริ่มมีปัญหากัน บาดนี้เนาะ ทะเลาะกันไปทะเลาะกันมา สามีนั่นก็เลยแบบว่าไห้ แบบว่าไล่ลาวกลับบ้าน ให้ลาวกลับบ้าน ให้ลาวหนีว่าซั้นเถาะ ว่าให้ลาวหนี ก็คือว่าคนแบบว่าขณะที่แบบว่าผิดเถียง แบบว่าบ่พอใจนั่นนะ ก็ให้ลาวหนี ไล่ลาวหนี ลาวก็เลยว่าลาวบ่หนี ลาวบ่ไป ลาวว่าให้ลาวกลับมาอยู่บ้านลาวจั่งซี้เนาะ กลับมาอยู่ลาวจั่งซี้นะ บาดนี้สามีไทยนั่นก็ว่าให้ลาวนั่นกลับเมือ ลาวก็บ่เมือ ลาวก็อยู่ต่อ อยู่ไปอยู่มาผัวนั่นก็บอกว่าถ้าบ่หนีตำรวจสิมาเอา เพิ่นว่า ตำรวจสิมาเอา เพราะว่าเจ้าอยู่แบบบ่ถูกต้องตามกฎหมาย อยู่แบบผิดกฎหมาย ผัวนั่นก็หาเรื่องแบบนี้ บาดนี้เมียก็ว่าจั่งใดก็ซ่าง เมียก็สิบ่เมือบ่หนี เพราะว่าอยู่นี่ก็เป็นเฮือนลาว ลาวก็เฮ็ด ลาวก็หาคือกัน ลาวก็ว่าจั่งซี้พี่น้องค่ะ ทีนี้เนาะ ลาวก็เลยอยู่มา มีมื้อหนึ่งพี่น้อง ก็มีตำรวจมาหาลาวอีหลี มาตรวจบัตรตรวจหยังจั่งซี้เนาะ ก็ตามปกติเขาทำงานนั่นล่ะ อันนี้ก็บ่ฮู้ว่ามีเบื้องหลังอิหยังบ่เนาะ แต่ลาวก็เล่าให้ฟังส่ำนี้ บาดนี้มาก็มาตรวจบัตรตรวจหยัง ลาวก็บอกตามความจริงว่าลาวบ่มีเอกสารหยัง ลาวอยู่ตามที่ลาวแบบนี้ล่ะ อยู่กับครอบครัว ตำรวจนั่นก็เลยเอาโตลาวกลับ เอาโตลาวไป ผัวก็เสยเด้ บ่สนใจ แนมเบิ่งซื่อๆ บ่ว่า บ่ซ่อยเหลือ บ่เว้าหยัง บาดนี้ลาวก็ถูกเอาโตไปจั่งซี้ เอาโตไป เหมือนเขาก็ไปส่ง ไปส่งถึงด่านนั่นล่ะ ให้ลาวกลับไป แล้วตำรวจก็บอกว่าห้ามเข้ามาในประเทศ 3 ปีห้ามเข้าประเทศอีกว่าซั้น บอกลาวเนาะ บอกโตลาวนั่นแหละ คือก็บอกโตลาวจั่งซี้ ลาวก็ไห้กลับเมือ ลาวเสียใจเนาะ เสียใจว่าเป็นหยังคือเหตุการณ์คือเป็นจั่งซี้ แล้วผัวนั่นก็บ่สนใจเลย นับจากวันที่ลาวน่ะถูกส่งกลับบ้าน ผัวบ่เคยโทรหาแม้แต่ถามเรื่องราวอิหยัง ว่าชีวิตเป็นจั่งใด อยู่บ้านเป็นจั่งใด บ่เคยโทรหาเลย แม้กระทั่งลาวโทร รหาก็บ่รับสายพี่น้อง นี่ล่ะความฮัก ตอนที่เฮาฮักกันดีๆ เนาะพี่น้องเนาะ เรื่องราวมันก็ดีเบิดซุอย่าง บ่ว่าเฮาสิเฮ็ดหยังก็คือจั่งว่ามันดูราบรื่น เข้าใจกัน แล้วผู้หญิงเฮาก็คิดว่าเฮาก็เชื่อใจ คิดว่าเป็นที่พึ่งที่ดีแล้ว ฮักแพงอยู่นำกันไปตลอดจั่งซี้เนาะ หาสู่กันกินไป แต่วันหนึ่งพอว่าเฮานั่น ครอบครัวเฮาเกิดมีปัญหาขึ้นมา มันก็เกิดเรื่องราวที่บ่คาดคิดแบบนี้พี่น้อง เรื่องที่ภูเล่าให้ฟังนี่ ถ้าเกิดว่าไผได้เข้ามาฟังแล้วก็อยากสิให้เป็นข้อคิด หรือว่าคติเตือนใจผู้หญิงของเฮาทุกคน บ่ว่าเฮาสิมีสามีอยู่ประเทศใด ต่างบ้านต่างเมือง จะต้องมีหลักประกันให้เจ้าของเด้อพี่น้อง หลักประกันแนวใด คือ การที่เฮาแต่งงานกับไผก็ซ่าง สิอยู่ไสก็ซ่าง บ่ว่าสิไปอยู่บ้านอื่นเมืองอื่นก็ซ่างเด้อพี่น้อง อย่างน้อยเฮาก็ต้องอยู่ให้ถูกต้องตามกฎหมายหลักหนึ่ง แล้วก็ต้องจดทะเบียนสมรสให้ถูกต้อง อาจจะมีค่าใช้จ่ายอยู่บ้าง แต่เฮาก็ต้องเฮ็ด พี่น้องคะ เรื่องนี้จำเป็นและก็สำคัญแรงสำหรับลูกผู้หญิงอย่างเฮา เงินทองเฮาพอหาได้ ใช้ชีวิตไปหาได้ เฮ็ดให้มันถูกต้อง เพื่อหยัง เพื่อให้เป็นหลักประกันแก่เจ้าของแหน่ ข้อดีของการที่เฮาจดทะเบียนสมรสกับเขาเนาะ ตอนที่เฮาฮักกันใหม่ๆ ก็ว่าดีอยู่ดอก เฮ็ดหยังก็เข้าใจกันดี เว้าหยังก็เออออ เฮาก็คือว่าครอบครัวแม่นบ่ พอหลังๆ ที่เฮาเบื่อแล้ว หรือเขาไปมีคนใหม่จั่งซี้ เฮาก็สิเรียกร้องอิหยังบ่ได้เลย ถ้าเกิดว่าเฮาบ่ได้จดทะเบียนสมรสพี่น้อง อันนี้เรื่องจริง อันนี้เรื่องเล่านี่คือเรื่องจริง เรื่องที่เกิดขึ้นจริงๆ แล้วมันก็รู้สึกว่ามันเจ็บปวด ลูกผู้หญิงเห็นแล้วน่าสงสาร น่าสงสาร แล้วทีนี้เป็นหยังถึงอยากสิให้เฮ็ดให้ถูกต้อง แล้วก็จดทะเบียนสมรสให้ถูกต้อง อยู่ให้ถูกต้อง เป็นดีที่สุดพี่น้อง เหตุผลก็คือว่า ถ้าเกิดเฮาอยู่กันไปบ่รอด อย่างน้อยเฮาก็ยังได้มีหลักประกันตรงที่ว่าเฮาจดทะเบียนสมรส สิ่งที่เฮาสร้าง สิ่งที่เฮาหา ที่เฮาเฮ็ด ตอนที่เฮาฮักแพงกันน่ะ เฮามีสิทธิ์เรียกร้องได้ เพราะเฮาคือคู่สมรส คู่สมรส ทุกอย่างที่เฮาเฮ็ดขึ้นมา คือว่ามันจะเป็นแบบว่า เฮาก็ขอแบ่งหรือว่าเรียกร้องในสิ่งนั้นๆ ได้ แต่ถ้าเกิดเฮาบ่ได้จดทะเบียนสมรส หลักเลย คืออยู่แบบบ่ถูกต้องตามกฎหมาย ซ้ำแฮ่งลำบากพี่น้องเอ้ย เว้าหยังก็บ่ได้ คือจั่งกับเอื้อยลาวนี่ ส่ำว่าผัวน่ะไล่หนี ไล่หนี บ่เห็นคุณค่า แบบว่าบ่คิดเห็น คราวที่เฮาฮักกันอยู่กันมาเป็น 5-6 ปีพี่น้อง เห็นบ่ เรื่องแบบนี้มันเกิดขึ้นจริง แล้วก็มีจริงๆ ใจคนเฮาบ่สามารถที่จะแนมเห็นได้ว่า ดีแท้ส่ำใด ดีแท้ส่ำใด แล้วผู้หญิงนี่นะคะ แล้วผู้หญิงเนี่ย เจอเหตุการณ์แบบนี้ก็หลายพี่น้อง หลายอีหลี ก็เลยอยากสิบอกว่าทุกคนให้ฮักเจ้าของหลายๆ ฮักคนอื่น ฮักคนอื่น แล้วก็ฮักเจ้าของหลายๆ อนาคตเฮาขึ้นอยู่กับตัวเฮาคือกันเด้อ ถ้าเกิดว่าเฮาจดทะเบียนสมรส ถ้าเฮาแยกทางไปเด้พี่น้อง เฮาก็ยังมีโอกาสเรียกร้อง สิ่งที่เฮาเฮ็ดเฮาสร้างกับเขานั่นได้บ้างคนละครึ่ง ดีกว่าเฮาไปมือเปล่า ชีวิตของเฮาทั้งชีวิตทุ่มเทอยู่กับเขา พอวันหนึ่งถูกไล่หนี พอวันหนึ่งบ่ฮักบ่แพงกันแล้ว เขาก็ส่งเฮาหนี ไล่เฮาหนี บ่เห็นคุณค่าเฮาแบบนี้ ทุกคนคิดจั่งใดกับคลิปนี้ ลองพิจารณาเบิ่ง ถ้าเกิดว่าไผที่เจอเหตุการณ์แบบนี้ หรือไผคิดสิมีครอบครัว สร้างอนาคต สร้างครอบครัวอยู่ต่างบ้านต่างเมือง คือเรื่องราวที่ภูเล่าให้ฟังนี่ คือเรื่องของเอื้อยลาวนี่ ก็อยากสิให้คำนึงถึงความปลอดภัย แล้วก็สิ่งที่ถูกต้องที่สุดสำหรับเจ้าของให้มากที่สุดเด้อพี่น้องเด้อ เรื่องนี้ก็มาเล่าให้ฟัง หนึ่ง อยากให้เป็นแนวทาง อยากให้เป็นเรื่องที่แบบว่าเตือนใจสาวๆ หรือว่าไผก็ซ่างที่คิดอยากสิมีครอบครัวอยู่ต่างบ้านต่างเมือง บ่แม่นคนอยู่ในบ้านเมืองเดียวกันกับเฮาเนาะ คือจั่งว่าเราไปเฮ็ดงานเฮ็ดการ บ่ว่าสิไปอยู่ไสก็ซ่าง อยากให้คำนึงถึงข้อนี้ให้หลายๆ เด้อพี่น้องเด้อ เพื่อหยัง อนาคตเราก็ขึ้นอยู่กับเรา ถ้าเกิดว่าวันหนึ่ง ถ้าเขาบ่ฮักแล้ว บ่ฮักกันแล้ว ก็สิเกิดเหตุการณ์แบบนี้เกิดขึ้นเด้พี่น้องเอ๋ย เป็นกำลังใจให้ทุกคนเด้อ ผู้ก็ได้ไปให้กำลังใจลาวเนาะ ให้กำลังใจลาวว่า สู้ต่อไป อนาคตเรา นั่นล่ะ เรายังหายใจอยู่ เรายังมีโอกาสสร้างอนาคตใหม่ มันอาจจะยาก แต่ว่าก็อย่าท้ออย่าถอย ก็เป็นกำลังใจให้ลาว แต่ก็ทุกคนคะ ได้ฟัง ได้เห็น ได้ยินเรื่องราวของลาวแล้ว โอ้ยนะ หดหู่ใจอยู่เด้ สงสารลาวก็ปานนั้น ขอบคุณกำลังใจ แล้วก็ขอบคุณทุกการรับชมนะ ก็ถ้าชอบก็กดไลก์ กดแชร์ หรือกดซับสไครบ์ให้ด้วยเด้อ เพื่อเป็นกำลังใจให้ช่องน้อยๆ ได้นำเรื่องราวมาเล่าสู่กันฟัง เจอกันใหม่ สวัสดีค่ะ